MBC 드라마 계백의 야외 촬영 세트장이 폭우로 침수됐습니다. 야외 촬영이 대부분인 계백팀은 경기도 용인에 있는 촬영 세트장이 침수되면서 촬영에 곤란을 겪고 있는데요. 이에 계백의 관계자는 워낙 촬영 분량이 많은데도 현장이 엉망이라 정리 작업부터 해야 할 것 같다며 걱정을 했습니다. 한편 MBC 드라마국 관계자는 날씨가 좋아야 다양한 장면들을 담을 수 있는데 비 때문에 연기자들의 촬영 일정은 물론 작품에도 악영향을 미치고 있다며 안타까움을 표시했습니다.